সন্ধ্যা নেমে আসছে, তাই এই ছবিটা কিছু অন্ধকার হয়ে গিয়েছে। এটা হচ্ছে জালুকবাড়ি, গুয়াহাটির জালুকবাড়ি। এই দৃশ্যটা খুব সুন্দর। নর্থ ইস্টের মধ্যে সবচেয়ে সুন্দর সিটি হচ্ছে সাতটি রাজ্যের মধ্যে গুয়াহাটি সিটি। এক কথায় বলতে গেলে নর্থ ইস্টের রাজধানী বলা যেতে পারে গুয়াহাটিকে। খুব সুন্দর লাগছে। দর্শকবৃন্দরা, আপনারা দেখতে থাকুন ভিডিও। আমি আপনাদেরকে এ ধরনের মনোরঞ্জনমূলক ভিডিও দেখাবো। আপনারা যারা নতুন এই চ্যানেলে, তারা এই চ্যানেলটাকে সাবস্ক্রাইব করে পাশে থাকেন, যাতে যখন কোনো ভিডিও আমি আপলোড করব, যাতে সঙ্গে সঙ্গে ভিডিও পেয়ে যান আপনারা। তাই সাবস্ক্রাইব করে bell icon on করে পাশে থাকেন। আপলোড করার সঙ্গে সঙ্গে যাতে আপনাদের কাছে সঙ্গে সঙ্গে পৌঁছে যায়। গুয়াহাটি সিটির অনেক ভিডিও পাবেন আমার এই দেখতে পারেন। ভিডিও করে থাকি। সরাসরি সম্প্রচার করে থাকি। আপনারা পারেন আমার এই চ্যানেলে আসুন। ঠিক আছে, আপনারা এই জায়গাটা হচ্ছে একটা মল, সুন্দর মতন লাগবে। এখানে আসলে বেশি ভালো লাগবে, সুন্দর মতন। আমার খুব ভালো লাগে। একবার ধন্যবাদ। তারা খানো, তারা খানো। আর তারা কই? চলো, আমি ভিডিও করে যাই। বাসো একদিন উঠতাম। কোথায়? মজা। বহুত মজা তো। আমি চড়ছিলাম। বর্তমানে জালুকবাড়ি ট্রাফিক জ্যামে আটকে আছি। গুয়াহাটি যাওয়ার পথে। এই। হ্যালো। অ, নিউটনৰ? লামতে পারতায় না। কিবা কিবি প্ৰজেক্ট দি থৈছে এইটো, এতিয়া ওলালো। তাই মানে কি হৈছে, শৰাইঘাট ভাবিছিলোঁ, শৰাইঘাট ব্ৰিজখনৰ দিম, এতিয়া ব্ৰিজখনত মানুহেই নাই, কাৰ ইণ্টাৰভিউ ল'ব? এতিয়া ভাবিলোঁ যে এতিয়া তাৰ পৰা ঘূৰি আহিছোঁ, এতিয়া কামাখ্যা সোমাম। নাই, মই তাক একো কৰা নাই, সিটো ফোন, মোবাইল আৰু লেপটপ সেইটো লৈ আছে। মইতো মাজতে সেই এডমিশ্যন ল'লোঁ, সেই এপলত চব চেক আপ কৰালোঁ, সেইটো health check up কৰা। তো এইবিলাকত মানে বিজি আছিলোঁ। আৰু শহুৰ শাহু আহিছে। অঁ, মোবাইল আৰু লেপটপ ঘণ্টা চালে এটা কথা আছিলে, ইহঁতে যিমান দেৰিলৈকে এইটো নেটৱৰ্ক খতম নহয়, চাৰ্জ খতম নহয়। অঁ, দিনত খোৱা চোৱা একো নাই, মানে অকল সেইটো ব্ৰেইন আউট হৈ যাব ন। নাই, ভোকো নালাগে সেইটো। আৰু খোৱাৰ টাইমত কি খায়, ফোন চাই চাই খায়, সি ক'বই নোৱাৰে সি কি খাইছে। অঁ, কি মিছা কৰি আছোঁ? মই তেওঁৰ কথা কম। অঁ, অঁ। অঁ, নাই, নাই, এডভান্স নিদিব, মইতো এডভান্স নিদিওঁ। নাই, নাই, আপুনি ক'ব যে আমি এডভান্স নিদিওঁ, আপুনি কৰাই যাব, আমি মান্থলি ক্লিয়াৰ কৰি দিম। মইতো 1 টকাও এডভান্স নিদিওঁ। অঁ, নাই, যদি বেছি প্ৰব্লেম হয়, মই সেই জনাবৰ লগত কথা পাতিম যে আপুনি নিজে কৰক নহ'লে। কাৰণ তেওঁ কিন্তু মোক আয়ানক বহুত ভালকৈ পঢ়াইছে আৰু পইচা টইচা কেতিয়াও এডভান্স খোজা নাই। নাই, জনাবে কিয় মোবাইল চাব আকৌ? কি, য়াং নেকি? অ', য়াংবিলাকে এইটো কৰে। মই আয়ানে যিজনে কৰাইছিলে, তেওঁতো এইজেড হয় ন, তো সেইটো কাৰণে মোবাইল চোবাইল নাচায়। অ', অ'। মোৰ বন্ধ। 25 তাৰিখ বন্ধ। অ', 4 তাৰিখ। আচলতে এবাৰ আপোনাক ফোন কৰিম, কিবা যাওঁ নেকি ৰিজৰ্ট চিজৰ্টত, লৈ যাওঁ নেকি? অ', সেইটো। ব'ৰ হৈছে, অ'। অ', কই চালিয়ে চালিয়ে কেনে? অ', আচ্ছা, আচ্ছা। নাই, মই ভাবিছোঁ কামাখ্যাটো গেটটো মানে এৰি গুচি গৈছে। কৈছে নাই মালিগাঁও। অ', তে, ঠিক আছে, আমি কথা পাতিম, হ? মাজতে এদিন কিবা এটা প্লেন কৰিম, হ? আমরা তো পড়লাম। আমরা তো সকালে পড়াইছি। এটা তো আরো ভালো, সব বাচ্চা নিয়ে একলগে পড়। আমার জানেন যে কামাখ্যা মন্দির, আমার মন্দিরও যাওয়ার কোনো ইচ্ছা, মানে আমার ভিতরে হামাইতাম না। কোনো বারে থেকে ঘুরে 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 গেছে। এটা সাধু ফাধু, এটা লগে মাতিতাম না, এমনি মানুষ। মুসলমানের এটা আশপাশও কোনো বা এটা আশপাশও থাকো। একদম দূরর তো ঠান্ডা লাগে। উপরে দিয়ে ঘুরে যাবা, তলে দিয়ে যাবা। আয়ান, ফটো তুলতা না কেন? ওই, ওইটা কামাখ্যা যে গেট যেটা, ওটার ফটো তুল, ইস, তোরা দাঁড়াইতে আসলা গো। হ্যাঁ? কামাখ্যা মন্দিরও অভাব অইতো না, বেজান মানুষ আছে, যে সারে জিগাইলে হয় ঠিক। নীলাচল পাহাড়, এটা রেখা। হ্যাঁ, পড়ছো না? ওই নীলাচল পাহাড়। আচ্ছা। গান, কিতা গান বাজায়? তারা ওবাদি হামাইতেও ওটা গান আইছে। ও, বাবা। বদলা দে বাবা, বদলা। না, তোরা মিলে, থিমর লগে মিলে। ও, হামাইতে। আছে, যে বাজে পাহাড়। হামাইতে এই গান।